যে আত্মা বুলিয়ার, আত্মা পেলে কোনো কোনো মাততারা আত্মা হাবিতার অঙ্গুষ্ঠ পরিমাণ ঘন্টা। অঙ্গুষ্ঠ পরিমাণ আত্মা ওরা আমার পাবনি। এপেই থাকবো ঘন্টা বলুন। অপারেশন করো তো মানু হাজার হান অপারেশন করো, যেপেই দেই তারা পেই। আত্মাও বিচারে এপেই থাকবো। আস্তা দেহগো এমআরআই কর বা যত বর্তমান সায়েন্স নিকুলেছে, এতালো আত্মাগো দেহগো বিচারিয়া সারা পৃথিবীর বিজ্ঞানী কোনো অস্তিত্বই না পেইলা আত্মাগো। কিন্তু ধর্ম বিশ্বাস বলতে আমি যে বিশ্বাস বুলিয়ার, বিশ্বাসর গজে ধর্ম বলতে বিশ্বাসর গজে নির্ভর করে। বিশ্বাস করলে ভগবান, না করলে কিত্তাও নেই। হানতে, ওয়াল্লো, মিও নিকরি যে মানে পদত থাক থাক, যে পদত থাক থাক, কিন্তু সমুদ্রহানাত যেবাকা পানি পড়েগা পেই, হাজার হাজার নদী, উপনদী, সাগর, বিল, বিভিন্ন বরন, বিভিন্ন পানি যায় গিয়া আকৃতি দিয়ে আসবে, সাগরও পানি যায়। হানতে যেগো নাকি ঈশ্বর, ঈশ্বর ভগবান শ্রীকৃষ্ণ গোবিন্দ বুলিয়া। নরোত্তম ঠাকুর, আমার গুরু, যেগো শ্রাদ্ধহান, সেনানামহান, কীর্তনহান, যেগোরাং মি তাগো সমর্পণ করিয়া। গুরুপদে। ও নরোত্তম ঠাকুরে মাতেরতা, ভগবান শ্রীকৃষ্ণ বুদ্ধ আমার ফটো কিতাই করতারা, কিতা করতারা, ছবি করতারা, হাই হাই। এই সংসার এহানাত আজি পেয়া দেহেকুরা আমার নেই। ও দেখতারা না ওই, এ চর্মচক্ষুলো তারে দেহানি সম্ভব। জ্ঞানচক্ষুতে অন্তরে, হৃদয়ে অনুভব করিয়া তার ও রূপহান কল্পনা করিয়া চালাম। বাইরে দেখিয়া চালাম। তারে সকনির উপায় নেই। তার চরণে জানার উপায় নেই। দেহগই না দেখলো অন্তে, বডিগই না দেখলো অন্তে, জানা পাতা অন্তে কিসা দেখলো। তাহলে তার পদকয়াত আমি যে আত্মনিবেদন করিয়ার, কিহার মিডিয়া পূর্ব গুরু, মি যেগরাং গুরু বরাসু, ও গুরুপদেই, গুরুপদে, মানে গুরু কৃষ্ণ, গুরু কৃষ্ণ বলে ওই গুরু কৃষ্ণ তার মানে নরোত্তম ঠাকুরর পদে সমর্পণ করিয়া। কীর্তন মাপুগো, বহরুগো। এবারে বহুত কীর্তন মাপু আছে, পেট বুঝে বাকি আর বুঝে। ভাত এল করিয়া, আগর দিন রাতি নাহিয়া, ওদিনও নাহিয়া, ওই বলতে যাও। ও কীর্তন মাপুগো স্বরূপ পাল্টে গেল, যে পয়লা ধনী আনদের, কীর্তন মাপুগোর গজে কুম্ভ বহিতারা। ও স্বরূপহান কিহান? আমি গৌর ধর্ম পালন করি। ও স্বরূপহান কিহান কীর্তন মাপুগোর? স্বরূপহান নিত্যানন্দ। গৌরাঙ্গ মহাপ্রভু পেয়া নিজে নিত্যানন্দ প্রভুর গজে বহন হয়। ও কীর্তন মাপু বুলিয়া গিয়ার। ওর গজে মানু কিসা বইতারা। সে কাপড় কোনো জায়গায় থার ও কেশব। শঙ্খধ্বনি কতই গো।